నడక వల్ల రోగాలకు సంబంధించి లాభం ఏంటి? కొలెస్ట్రాల్ కంట్రోల్కి యూజ్ అవుతుంది, బీపీ కంట్రోల్లో హెల్ప్ చేస్తుంది, షుగర్ కంట్రోల్లో కూడా హెల్ప్ చేస్తుంది. ఇవన్నీ లాభాలు ఉంటాయి. సార్, రివర్స్ వాకింగ్ అంటే ఏంటి, దానికోసం చెప్తారా? రివర్స్ వాకింగ్ అంటే వెనక్కి నడవడం. కొన్ని దేశాల్లో ఇది యూజ్ఫుల్ అని అంటారు. మన ఆచరణలో మాత్రం రివర్స్ వాకింగ్ వల్ల కింద పడే ప్రమాదం ఉంటుంది, బ్యాలెన్స్ తప్పుతుంది, దెబ్బలు తాకే ఛాన్స్ ఉంటుంది. యాజ్ ఎ డాక్టర్ నేను రివర్స్ వాకింగ్ అయితే అడ్వైజ్ చేయను. మోకాళ్ళ నొప్పులు ఉన్న వాళ్ళు నడవచ్చా? మోకాళ్ళ నొప్పులు ఉన్న వాళ్ళు నడక వల్ల నొప్పులు ఎక్కువ అయ్యే ఛాన్స్ ఉంటుంది. వాళ్ళు సైక్లింగ్ చేస్తే మంచిది. సైక్లింగ్ అంటే స్టేబుల్ సైకిల్ ఇంట్లో వాడుకుంటే మంచిది.